여왕님의 집사, 파우스티입니다. 아, 처음 뵙겠... 더러운 필멸자요. 이상 없습니다. 이곳에 애단의 흔적은 없군요. 도착했습니다. 청소지점 도착. 청소를 시작하죠. 아, 빛조차 범접할 수 없는 진정한 여왕이십니다. 아, 함께 여왕님을 찬양하죠. 청소 완료. 냄새가 제거됐습니다. 아, 어디선가 짜증나는 선한 냄새가 나는군요. 여왕님을 모독하는 자, 숨 쉬지 못할 것이다. 치니 그 더러운 입을 다물게 해드리지요. 깨끗이 청소했습니다. 청소하니 기분이 좋군요. 날 업무해 주십시오. 청소의 기본은 집중. 부탁드립니다. 예, 마겔 최고의 댄서 실력을 보여드리죠. 유호우. 비천한 것들아. 내 춤을 느껴보시죠. 호우. 벌레를 박멸해보죠. 먼지를 털고, 목을 털죠. 여왕이시오. 다시 돌아오리라. 요즘 무기는 성능이 몹시 좋군요. 먼지털이 완료. 애단을 발견했습니다. 저 앞에 벌레가 보이는군요. 청결은 집사의 본분입니다. 무능하고 약한 이놈들에게 힘을 드리죠. 어둠의 축복이 느껴지는군요. 악으로 가득 차오르는구나. 먼지털 자신 없으면 뒤로 빠지세요. 빠지는 것도 필요하죠. 벌레 잡을 벌레가 필요해요. 여기, 손 들었으니 와주세요. 타락하시죠. 여왕님께 총상을. 청소도급 받으세요. 날 따를 영광을 드리죠. 내 기본기를 배울 기회는 흔치 않죠. 여왕님의 집사된 자. 일을 시작하죠. 집사의 본분. 청소를 시작해볼까요? 강림한 아이다. 빛을 피해야 합니다. 찬란한 빛이 피하십시오. 하얀 날개 달린 것들을 처단하죠. 앞으로 전진하세요. 심플 이즈 베스트. 심판관, 처리 완료. 심판관, 처리 완료. 혼자는 무리. 도움이 필요하군요. 벌레 잡는 일은 벌레에게 부탁할게요. 필멸자들 탓입니다. 제가 완벽했다면 집사가 아니겠죠. 벌레라 죽는 겁니다. 이런. 옷에 더러운 게 튀었네요. 이건 여왕님께서도 불가능합니다. 새로운 힘이 필요하겠군요. 여왕님의 땅을 사수하죠. 이것을 네 무덤이라고 생각해. 요. 옷이 흐트러졌군. 잠시 정비하죠. 청결은 기본. 더러운 손을 닦으시죠. 깔끔하게 지워졌나요? 에다는 찾으셨나요? 너 따위가 날 건드리고도 살 수 있을 것 같아. 죄를 지었으니 제게 죽는 겁니다. 예스. 마이 로드. 따르겠습니다. 여왕님을 위하여. 한 방에 털어들이죠. 품위를 지키며 뛰어보자. 찬양을 시작해보자. 먼지는 한 곳으로 모으세요. 함께 모여 여왕님을 찬양합시다. 하얀 날개놈들 따위 두려워하지 마세요. 타락과 청소의 시간입니다. 앞장서세요. 밥벌레요. 희생할 기회를 드리죠. 다들 위치를 잡으세요. 좋은 위치에서 좋은 자세가 나옵니다. 모든 것은 그녀의 뜻입니다. 여왕님의 뜻을 경배하라.